성격 진짜 좋고 남자답고 섹시하고 막 이러는 거야. 너무 재밌고. 그래서 그 사람이 누구냐 물어봤더니 세 명이 다 진호를 얘기하는 거야. 근데 섹시는 어디서 나온 거지? 잠깐만, 오늘 너 진짜 나빴다 이거야. 얘 뭐인 줄 알아? 그럼 본인이 만나지. 아니 그 얘기를 나도 했어. 그 친구한테 그러면 너랑 뭐 없었어? 그랬더니 그 자기랑 뭐 없었대. 그러니까 다 슬픈다고 아, 하더라고. 여자분들이. 아니, 그러면 여기 지금 윤영이, 보름이, 현경이 지금 다 세 명하고는 술 한잔 뭐. 사특자리 한 거지. 술